ఎర్లీ మార్నింగ్ ఎంటీ స్టమక్ తో ఎన్ని ఆపిల్స్ తింటాం? ఎన్ని పడితే అన్ని. స్టమక్ వాటర్ తాగుతారు అబ్బా, యాపిల్స్ తినరు. ఫస్ట్ అయితే వాటర్ తాగుతారు. ఆపిల్స్ గురించి మాట్లాడతాం. వాటర్ గురించి అయిందా? బాగైందా? 2 or 3 తింటారు మహా అయితే. ఒక క్వశ్చన్ అడగొచ్చా నేను? ఒక క్వశ్చన్ అడగొచ్చా? చాలా నాటి ఉంటుంది. హలో, వెల్కమ్ టు మీకు క్వశ్చన్ తెలిస్తే ఆన్సర్ కమెంట్లో పెట్టండి. ఇప్పుడు దాకా ఎవరు సాల్వ్ చేయలేదు, మీరే ఆన్సర్ చెప్పాలి. చాలా నోటి ఉంటుంది క్వశ్చన్ చెప్తున్నా. ఆన్సర్ మాత్రం చాలా కామెడీ ఉంటుంది. క్వశ్చన్ చాలా నోటి ఉంటుంది. లేదు ఇదే వల్గర్ గేమ్ ఉండదు. అంటే వల్గర్ గేమ్ ఉండదు ఉంటుంది. అదేంటి వల్గర్ కాదు అది. అరే దానికి ఆన్సర్ తెలుసా? అదిగో కుంకుడికాయ. దానికి ఆన్సర్